আই মারলি তো, আই তোমার ধরা নাই। এই, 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 এই। ও, দুবাই। দুবাই নিবা? কিতা বে? দুবাই তে, মাত আছিল। দুবাই কই গেছলে বউ? গরু দীর্ঘাত গেছলাম। ই কিতা কও? ইসব এলোমেলো লাগের না নি গরু দীর্ঘাত? তা দুবাইর গরু চারা খাইতো, আস্তা দেশ খাইতো, ঘুরাইয়া খাইতো, ধানে ফানে যা আছে সব খাইলিতো। মানষর কলতা খাইয়াই হইন। আর দুবাইর গরু চারা খাইতো, কার কিতা হইতো হইতো, কে কে কিতা কইতো? ও, দিরে আমারে, গরু চারি আইলে মানষর কলতা খাইলে। বাজানা, সঞ্জু দিন। পেট ভরি না খাইলে তোমার গরু ইগু বিকালে তোমার বাজানা যেমনে দেখবা গরুর পেট ভরছে না, তোমারে সস্তে সিগুয়া। বাজানা হাজার শেষ মানে আমারে। হাজার চারি লিতাম নি। ই কিতা কও, এখনো চারি চলে যাও, শুয়ে যাও। শুয়ে যাও, শুয়ে যাও, চাইও না, চাইও না। মাটি খেতে ছাগল বন্দি, জলে বন্দি মাছ, সখী গো, সখী, মেটার মন বালা না। আরে ভাই, ও ভাই, কিতা করস? ওই তো আছি, কিতা করো তুমি? আমি আশ রাখাত আছলাম রে বাবা। খালি এবার তোমার আশ রাখা, গরু রাখা বাজানো হইতো। ইতা বাদ দেও না কেনে এখন? কইলাম তোমার নাটক হইতাম, তুমি নাটক হইতে না নি? ইটু না, না, আমি অত দূরে যাই না, আমি আইতে পারতাম না। দূরই না রে, নাটক করবা, নাটক করিয়া তোমার একটু মানুষের পরিচিত হইব, তোমার একটা ফ্যাশন তো লঙ্গি হিন্দা লাগতো না, আশ রাখা লাগতো না, খালি বন্ধু আশ রাখো, আলির, আলির তুমি গরু রাখো খালি, ওটা রাখা লাগবো নি। একটু স্টাইল স্টাইল করো, দাড়ি দিলে ওটা কিছু কাটো, ফ্যাশন করো, তো অ্যাক্টরও নেই, শুটিং ফুটিং করবা। কি ভাই, আমি ফ্যাশন করি না, এটা করে করে। তো ফ্যাশন হইলো, তুমি লঙ্গি হিন্দা দিয়ে ফ্যাশন করো। সারায় তোমার সিনেমা, তুমি সেলিব্রিটি হয়ে যাবা, ভাইরাল হইবা তুমি। ভাইরাল কিতা বে? ভাইরাল, আচ্ছা, তুমি বুঝতে না, তুমি 500 টাকা আনিও, ভাই, তোমার ভর্তি করে দিমু, বুঝছো নি? আচ্ছা, আমারে, আমরা করে জানি, বড় তো টিভি আছে নি? ওগু তোমার দেখাইবো নি? ওগু দেখাইবো, সুন্দর করে তোমার দেখাইবো। তুমি 500 টাকা আনো বাজানোর থেকে, আমি তোমার ভর্তি করে ব্যবস্থা করে দিমু, তুমি আগামী সপ্তাহ থেকে নাটক করবে। তুই আমার এই ইন্টারনেটে নিয়ে ঢুকাই দিবে নি? ইস রে বা, ইন্টারনেট হারাই না রে বা, তুমি রে বা আদু ভাই বুঝো না, দিলাই তোমার মাঝে আদু ভাই এখন হারাইতাম না, তুমি আমার লগে থাকবা, নাটক করবায় তুমি। না বা, আমি তো দূরে দিই না, আমরা ছাগলি দিতে এটা কে রাখবা আর গরু ওইটা। বাজানো, এটা বাজানো রাখো, বাজানো। তোমার বয়স হইছে, তুমি এখন স্মার্ট হইছো, বড় হইছো, তুমি এখন 800 টাকা দিতে লাগি, তুমি নাটক করবায়। বাজানো কে 500 টাকা দিতাম, মানে বাজানো দিলে আমার শেষ, শেষ হয় না খালি। 500 টাকা লইলে। 500 টাকা লাগে, 500 টাকা লই আইও। অনলি এখন 500 টাকা। বাজানো 500 লই আইও, যোগাযোগ করি আমার, হ্যাঁ? ঠিক আছে, যাও। ও বাজান! বাজান! ও বাজান! কিতা হইছে? কিতা হইছে? ও বাজান! আমার রফিকে ওই যে ইন্টারনেট নিব কি? এখন আমি গরু রাখা লাগতো না, এখন নাটক করুম বাবু। ইউটিউব কিতা বে? আর ইন্টারনেট কিতা ইতা? তুমি বুঝছো না, ইউটিউব নিব আমার কইছে, 500 টাকা দেওয়া লাগবে। হে বেটা, ইউটিউব কিতা, ইন্টারনেট কিতা? তোরে না কইলাম আজ তুমি জানতে। আমার না নি, বড় টিভি না পর্দা দেখাইবো, আমরা তো টিভি আছে নি করো। ওগু তো আমার দেখাইবো বাবা, এখন বাবা। তোরে কইলাম মাছ ওগুন ছাড়িয়া দিতে, আজ ওগুন ছাড়ছস তুই। দূর হ, তুই ওটা তোমার আসল ওটা রাখা লাগবো নি, নাটক করবো এখন। দূর হ, 500 টাকা দিবাই না, না, কইলা কইছে না। দূর বেটা, আসো কিন্তু আর কি অন্তর ইতা। ইতা তাকাই থাকো। চেঁচিলিম বাজান, চেঁচিলিম, তোমারে জানো নি? ইতা কিতা কয়, বাজান রে কইছে ছিলি তবে, ইতা কিতা কইবে? 500 টাকা দেন, চেঁচিলিম হয় না। আল্লাহ রে বাবা, এই ফুয়া গুতার আলি আবার মুসিবত পড়ছি রে বাবা, আল্লাহ। আমি করে কোন দিন যাই করে আল্লাহ ছাগল কি বেচিলিম ওখানে, ছাগল। যা বেটা, আমার আগে দিয়ে যা, চুপ করে দিয়ে যা। বাদু ভাই, কই দিতায়? আচ্ছা, না, ওয়াও, ওয়াও। বন্ধ। লঙ্গি রইছে নি? দূর, দূর, টানাটানি করস খালি তুই খালি। ও আদু ভাই, তোমার খান লইয়া ছিলে গেছি গো ভাই। ই, কিতা কস বে? দাদুরে এখন দৌড় তুলাইছি রে। ও দাদু ভাই, খাড়া বা। ও দাদু ভাই, কিতা অইছে বা? আমার কান লইয়া ছিলা গেছে গি রে। কিওর তুমার কান ছিলা? ও দি তুমার কান রইছে, কুন কান লইয়া গেছে গি? ও বা, ও তো রইছে, ইন্দো কথা না, আমি আতে দিয়ার। এই যে রইছে বে। তে তুমার কান ছিলে লই গিলা, ছিলে আমার কান লইয়া যায় গিনি। আরে, কোন ছিলে বলে কান নিছে কিন্তু তোরে, ওরে, কান নিছে গো। ছিলে আবার বুঝি কান লইয়া যায় গি? ছিলে তো মুরুগ চাও, আসর চাও নিব, তুমার কান লইয়া যাইব গিলা। তুমার ইটা কেগে যুক্তি দে? ইটা অনুযায়ী তুমার দরকার কান রইলে তো তুমার এরি। মাজা কইছে আমারে, আইজ মাজারে শেষি। তে মাজা দেখবা, পরে তুমি কান আতে দেখতে পারলে না নি, ওলা। ও তো, ওলা দেখতে পারলে না নি। তুই রাই মনে হচ্ছে আধা আধা লইয়া গেছে কি রে? ওই, ওই, লইয়া আইছে, লইয়া ছিলে। তো দেখছেন, বেপুরের মধ্যে আছে, আছে। ও তো, আমি তুমারে দেখাই আর। আমার মোবাইলে দেখলে বুঝবায় নি। ও দেখি। ও। দেখছো নি? দেখা নি, ও দোকান। ও তো, আমার তো কান দেখা যায়। কান আছে, আছে, কান আছে, কান আছে। দেখছো নি? মাজারে কই বসেছি? ও তো আসি রায়। যাও। কান তো এই আড়ুয়া দাড়ুয়া রে বাবা, তুই ছিল। ও আদুর বাপ, কই বা আদুর বাপ? আদুর বাপ, কই বা আদুর বাপ? আদুর বাপ, ও আদুর বাপ, কই যেন গেছে? রহিম ভাই, কিতা অইছে? আর রহিম ভাই কইয়া কিতা করতায়? তুমার বেসুনতি ফুয়াদে আর কিতা করে দে, কও চাইন। তুর আওয়ার সময় গরু দিছে ছাড়িয়া, আমার রুয়ারে একবারে দিছে, বুঝছো নি, একবারে তামাম করে, সারা ধান খাই ফেলাই দিছে। না বা, আমার ফুয়ায় তো গরু রাখে। তুমার ফুয়ায় কানো গরু রাখে? আন্তাজি মাত। দেখো আইয়া তুমি, তুমার নিজর চউখে দেখো আইয়া। ভাই রে ভাই, ই ফুয়া গুতা লইয়া বড় মুসিবতো পড়ছি রে বা, ভাই রে ভাই, এই নাইয়া বিচার দিরা, এই নাইয়া বিচার দিরা রে ভাই, ই ফুয়া গুতা কুন দিন যে মানুষ অইতো। ভাই রে ভাই, আমি তুমার ক্ষতিপূরণ দিলাইমু রে ভাই, তুমার যা ক্ষতিপূরণ করছে আমার আরুয়া ফুয়া গুতা, আমি তুমার ক্ষতিপূরণ দিলাইমু। আর ক্ষতিপূরণ দি কিতা করতায় তুমি? তুমি ক্ষতিপূরণ দি কিতা করতায়? আর দিলাইবায় ধান অখন ভরিয়া তুমি অখন। আর কুনুদিন খেতি দেখি না জানো, বুঝছো নি? গাঁওর মানুষ হিসাবে কুন্তা মাতলাম না, বুঝছো নি? আই যাউক, বান্ডার বান্ডা, আইজ বাড়ি যাউক। আই যাউক বাড়িত। কমবখতর কমবখত, আইজ বাড়ি যাউক। আইজ দেখবো তারে আমি কিতা করি। মানষর গেছে মুখ দেখানি যায় না, কমবখতর কমবখত, আই যাউক বাড়িত। এ আদো ভাই, ও ভাই, এ গরু কই? গরু ছাড়িয়া দিবা। তোরে কইছি না গরু ছাড়িয়া, কইছি না তোরে গরুর লগে থাকতে। তুই গরু পেট ভরিয়া খাই আইব, কইছি, কইছি, মা কইছি ছাড়িয়া দিতাম। এ ভাই, রহিম ভাই বিচার দিছে, তার সারা ধান খাই দিছে। ছাড়িয়া দিছি, কইছি, পেট ভরিয়া খাইব আমার। এ তুই বাচ্চা আছে নি বে, ও মানুষর মানুষ, মানুষই তো কিন্তু। তোরে কইলাম গরুর লগে থাকতে, তুই গরু ছাড়িয়া দিলে কিতা লাগি? পেট ভরিয়া খাইব, কইছে, তুই ওর ঘরে বাচ্চা আছে না, আমার ঘরে বাচ্চা আছে বে। এই মানুষ অইতে কুনদিন ভাই? এই মানুষর মানুষ, মানুষ অইতে কুনদিন? আইজ মারলি তো তোরে। ও মানুষর মানুষ। খ, সুন্দর চলবে, চলাফেরা করবি রে, খ। এই ও মানুষর মানুষ অইতে কুনদিন ভাই? ও মানুষ। আইজ মারলিতাম তোরে। আরে ওদিন তা করবি নি? আইজ মারলিতাম, আইজ তোমার ধরা নাই। ও মাই গড। এই বা। এই, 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 কমিশন, কমিশন, এই। আমার কিছু দিয়া বাদাম খাওয়াই না আমার। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। স্যার। তুমি কাঁদতেছো কেন? স্যার, ও আমারে ওকে কইয়া গরু ছাড়ানি লইছে, বুঝছেন? বাদে বাড়িত গেলে বাগানে মারে ওরা স্যার। তাই নাকি? ও তোমাকে বললো আর তুমি ছেড়ে দিলা? স্যার, এটা কি ঠিক হলো? বালা কথা কইছে স্যার, গরু ছাড়ি হলে বেশি হলে খাইয়া আইবা। না। বাড়িত গেলে বাগানে যাইছেন খালি। গরু ছাড়ার কারণে অন্যের তো ক্ষতি হতে পারে, এটা তো তোমার বোঝা উচিত ছিল। যা কইলো স্যার, খালি ঘাস খাই আইবো, কিচ্ছু, কিচ্ছু খাইতে খাইতো না। গরু কি বুঝে মানুষের মতো যে ঘাস খাবে না কি খাবে? গরু তো ক্ষতি করতেই পারে, এটা তোমার ঠিক হয় নাই। তোমার একটা নিজস্ব জ্ঞান আছে না? তুমি অন্যের কথা শুনলা কেন? স্যার, আমার কত বুদ্ধি আছে, এর বাদে বাজানো যাচ্ছেন, স্যার। না, তুমি যে অন্যের কথা শুনে ছেড়ে দিলা, এটা তো ঠিক হয় না। স্যার, আমি আমার বালা কথা কইছি না নি, তাই, তাই। এটা তো ও যে ভালো কথা বলছে, এটা তো তোমাকে প্রমাণ করতে হবে। যদি গরু ঘাস খাওয়ার বদলে ধান খেয়ে ফেলে, তাহলে তো ক্ষতি করলো আরেকজনের, এটা কি ঠিক হলো? ঠিক না, ঠিক স্যার, জিল্লা বাজানে আমার মাম্মা জানো। তুমি কিন্তু অন্যের কথায় চলতেছো, এটা কিন্তু ঠিক না। কারণ ভালো মন্দ বোঝার তোমার একটা ক্ষমতা আছে, তুমি নিজে ভালো মন্দ বুঝে তারপরে করা উচিত, ঠিক আছে? অন্যের কথা শোনা যাবে না, কারণ অন্য তোমাকে ভুল পথেও পরিচালিত করতে পারে। এই জন্য সাবধান, নিজে যেটা ভালো মনে করো সেটা করবা, বাট অন্যের কথা মতো কাজ করবে না, তাহলে কিন্তু তুমি বিপদে পড়বে। তাহলে এখন থেকে কি করতে হবে তোমাকে? বুঝে শুনে কাজ করতে হবে, অন্যের কথায় পা দেওয়া যাবে না। কে কি বললো? দিছি না স্যার, পাও দিছি না, গরু ছাড়িয়া দিছি খালি। সেটা তো বুঝলাম, অন্য যা বলবে তা শুনবা না কিন্তু। এখন থেকে যেটা ভালো, যেটা নিলে সমাজের ভালো হয়, এলাকার মানুষের উন্নয়ন হয়, তখন ওগুরে সেটা করবা। এটাও তো ভালো কাজ না। ও তো তোমার সাথে ফান করে, মজা করে তোমাকে বিপদে ফেলছে। তাহলে এখন থেকে ওর কথা শোনা যাবে? ওর কথা কিন্তু শুনতে পারবা না। আর শুনতাম না, স্যার। কারণ ওর কথা শুনলে তোমাকে আবার এইভাবে মাইর খেতে হবে। সো ও, আমি যাই আর কি জানি, আমি বাজারো যাইতাম। আচ্ছা, ঠিক আছে, তাহলে সাবধানে চলো। কিতা আনতাম, আমার সিজন বাজানে। ঠিক আছে, সাবধানে চলো, হ্যাঁ, ঠিক আছে, সাবধানে। ওকে, আল্লাহ।